ভাইগনারে ইয়ে করইন যেন। থানা থাকি নিন যেন। আমরা থানাত হস্তান্তর করিয়ার। ও পুলিশ ও। দেখরাইন কত বড় শয়তান, স্যার কিলা। হ্যাঁ? আলাইকুম, আমার নাম আমিন, আমার বাড়ি গাজীটেরা গাংপাড়। আর আমি মেদিনীপুর টেকনিক্যাল কলেজে অনেক একটা সমস্যা দিয়া পড়ছিলাম। এখন আমরা আছলাম মানুষ তিনজন, তারা মারাধরা কররা। আমি বাঁচিতাম করি উঠিয়া নাম কইছিলাম শামীম মামুন, তাইনর লাগা দোকানো আমি কাম করতাম। এখন বাঁচিতাম করি কইছিলাম তাইনর নাম, তাইন আমার কুচ্ছু লাগইন না, এমনে মামু ডাকি তাইনরে আমি। কাম করি এমনে জিওর থাকি মামু ডাকি। কিচ্ছু না আমার। না, ঠিক আছে, তার মামু নাই, কিচ্ছু নাই। তারা কোনো টেকনিক্যাল কলেজে গিয়া একটা বিপদো পড়ছিল, পড়ার কারণে গিয়া শামীম ভাইরে এ মামু পরিচয় দিয়া বাঁচার লাগিয়া এ কইছে আমার মামু। সামরিক হে বাঁচিয়া আইছে, কিন্তু এখন সামান্য অসুবিধা অওয়ার খালি তান ভাইগনা ভাইগনা পরিচয় দেয়। এখন ও আমি অইলাম গিয়া তার মামু, শামীম ভাই তার মামু নাই, কিচ্ছু নাই।